저희 슬랙 코어는 실제로 저희 그 ESC, 그러니까 그 일렉트릭 스쿠터 그 챔피언십 거기에 팩토리 팀한테 이제 저희가 그 제공을 하기 위해서 애초에 기획된 레이싱 그 제품이고요. 컨셉이 그 저희가 이제 뭐 공도라든지 이런 데보다는 레이싱이 이제 좀 그 올인돼서 맞춰져 있다 보니까 공도에서 요구하는 어떤 저희 그 제품의 장점보다는 고속에서 요하는 장점들이 좀 집대성되어 있는 제품이라고 보시면 돼요. 일단은 디자인은 현재 이렇고 컬러는 아직 결정이 되지는 않았습니다. 컬러는 지금 블랙 베이스에 티타늄 파츠들은 티타늄 컬러 그대로 갈 거고 그 외 포인트 컬러를 어디로 어떻게 넣느냐는 아직은 완벽하게 결정된 건 아니고 약간 블랙 화이트 모노톤으로 지금 가자라고까지만 지금 얘기가 되어 있는 상황이고요. 그리고 아직 그 지금 디자인상으로 결정되지 않은 부분이 이제 리어 머드가드, 그리고 그 920R 같은 경우에는 이제 리어 그 푸스텝, 레이싱 스텝이라고 해야 되는데 가속이 제가 타는데도 너무 좀 심해서 이게 푸스텝이 없으면 조금 그 풀 출력까지 내는데 힘들더라고요. 그래서 920R 같은 경우에는 레이싱 스텝이 기본이 될 것 같고 나머지 920R 밑에부터는 리어 머드가드가 기본이 될 것 같고요. 전체적인 디자인은 이렇습니다. 전장 길이는 1338 정도가 되고요. 저희가 이게 조금 이따가 설명드리겠지만 뭐 배터리가 아쉬운 분들도 있고 한데 저희가 설계를 이렇게 한 그 이유가 있어서 일단은 저희는 그 산소 스위치하고 킥박스 그리고 볼티지가 다 가운데 몰려 있어요. 요거는 사실 뭐 말씀들이 많으신데 티타늄 핸들 바에다가 킥박스도 달고 산소 스위치도 달고 하는 게 디자인적으로도 너무 별로이기도 하고 거기에 적용되는 그 파츠들이 워낙 저가 파츠들이라서 조금 고가의 파츠들을 선택을 하려다 보니까 그 빌트인 방식 제품들을 선택을 하게 됐고요. 어차피 슬랙 코어 같은 경우에는 단수가 레이싱단으로 놓고 타신다거나 할 때 뭐 주행 중에 단수를 변경을 하실 수 있을 만한 여유가 없는 기체이기 때문에 크게 뭐 사용성의 문제는 없으리라고 봅니다. 그리고 지금 프론트 서스펜션, 리어 서스펜션 같은 경우에는 그 승차감을 위한 서스펜션은 아니에요. 이거는 고속에서 약간 그 브레이킹을 할 때 그 브레이킹을 얼마나 받아주느냐에 초점을 맞춰서 그 프론트 서스펜션이 그 저거 설계가 된 거고 리어 서스펜션 같은 경우에는 가속할 때 이제 뒷부분이 살짝 가라앉게 되는데 그 부분이 지금 한 2cm에서 3cm 그 정도로 지금 맞춰놓은 세팅이라고 보시면 됩니다. 그러니까 온전히 주행, 고속을 위한 주행에 맞춰진 그 서스펜션 세팅이라고 보시면 되고 그렇다고 승차감이 아주 나쁜 건 아니고요. 타보시면은 조금 그 간단하다 정도라고 느끼실 수준이라고 보시면 돼요. 그리고 소재에 대한 뭐 이야기들이 좀 있는데 지금 제일 왼쪽에 보이시는 파츠가 그 티타늄으로 되어 있는 소재고요. 저희가 저 레더 프레임을 티타늄으로 선택한 이유는 실제로 프론트 모듈하고 리어 모듈을 완벽히 분리를 해서 좀 확장성을 좀 많이 가져가고자 해서 저렇게 설계를 한 부분입니다. 그리고 그 핸들 본 같은 경우에는 원형으로 되어 있는 게 아니라 저희가 그 티타늄 소재 적용된 거에 그 약간 사각형 마르모꼴로 지금 그 설계가 되어 있는데 단면 계수의 그 단면 하중이나 이런 부분들이 원기둥보다 그 앞뒤 방향하고 좌우 방향으로는 2.5배에서 4배 정도 되는 그 강성을 보이게끔 저희가 디자인 설계를 한 부분이고 지금 가운데 있는 부분은 그 실제로 단조 공법으로 적용이 되는데 흔히들 그 타사에서 단조다라고 하는 거는 리퀴드 포징이라 그래가지고 사실 단조라고 할 수 없는 부분이에요. 지금 저희가 쓰는 단조 공법은 실제로 그 브레이크 캘리퍼를 단조를 하는 그 금형 자체가 한 3개, 4개 정도가 되고요. 세 단계를 거쳐서 단조를 하는 부분이기 때문에 지금 그 자동차가 아닌 킥보드나 퍼스널 모빌리티에 실제 이 단조 공법이 들어간 기체는 아직 없다라고 보시면 돼요. 저희 그 슬랙이 최초고 오른쪽에 제일 마지막에 있는 애들은 이제 그
주조라고 할 수 있는 다이캐스팅이라고 부를 수 있는 부분인데, 이 부분이 이제 그 뭐 미니모터스나 어디 다른 타사에서 그 단종호법이 적용됐다라고 말하는 그 리퀴드 포징으로 제작이 되는 부분이고, 목단부가 티타늄이 아니지 않느냐라고 말씀하시는 분들 계시는데, 티타늄은 소재 자체가 가공이 너무 어렵고 취급이 어렵기 때문에 일단 관제 아니면 판자로밖에 원래 사용을 안 해요. 그래서 이 부분을 관제로 티타늄으로 적용하는 게 사실 큰 의미는 없고, 차라리 그 형태의 구조적인 보강을 거치는 게 훨씬 더 기구적으로 안정성을 유지할 수 있다라고 판단이 돼서 지금 앞뒤 블럭 모듈은 다이캐스팅으로 적용이 된 거고요. 지금 예를 들어서 슬랙4가 72V 45A인데 72V 뭐 60A 내지는 72V 그거 이상의 지금 배터리를 원하신다. 그러면은 인디오더 방식으로 만약에 주문을 넣게 되시면 그 길이만큼 중간 배터리가 길어지고, 이 프론트 리어 모듈은 그대로 거리만 벌리고, 저기 맨 왼쪽에 제가 그 레더 프레임으로 짜놓은 그 티타늄 그 프레임만 길이가 늘리게 되면은 얘는 72V 45A가 아니라 60V까지도 뭐 충분히 늘려서 적용이 가능한 제품이라고 보시면 됩니다. 일단은 최고속은 145V가 나오고요. 조금 직선 주로가 보장이 되어 있다 그러면은 150km도 충분히 가능하다라고 판단이 되는데, 제가 찍은 기록이 143이었나 4였나 그 정도여가지고 일단은 재원상 145V다라고 말씀을 드렸고, 아마 타사 기준에서는 그냥 150km, 최고속 150km라고 표현하는 기체 정도가 될 거라고 보여집니다. 근데 140이 넘어가는 기체는 어쨌든 40T셀 적용한 제품에 한해서고, 502셀이 들어간 제품은 걔는 아직 제가 최고속을 실제로 제가 찍어보지 못했어요. 130km가 조금 넘어갈 거로 지금 예상이 되고요. 일단은 뭐 지오메트리 사람들이 많이들 말씀을 하시는데, 얘는 지오메트리를 솔직히 많이 고민해서 지금 설계를 한 제품입니다. 일단은 뭐 캐스팅각하고 그 서스펜션 동작할 때의 그 트레일 거리하고가 고정이 될 수 있게, 실제로 뭐 가변이 되는 경우에 이제 주행 안전성을 많이 흐트릴 수가 있는데, 그 중에 이제 오늘도 많이 타시고 오셨지만 가위 서스펜션 구조라든지 아니면은 옆바위 서스펜션 구조라든지 캐스팅각 자체가 조금씩 변한다거나 구동 중에, 그리고 뭐 브레이킹을 잡을 때 트레일 거리가 변한다거나 하는 부분들이 고속에서는 확실히 주행 안정성에 영향을 미칠 수가 있어요. 그래서 그 부분에 저희가 좀 집중적으로 설계를 했다라고 말씀드릴 수가 있고, 아마 고속에서 실제로 주행을 해보시면 지금 현재 저 제품에는 뭐 댐퍼라든지 뭐 이런 부분들이 없는데, 주행 안정성이 다른 제품들에 비해서 좀 다르다라고 좀 충분히 느끼실 수가 있을 것 같습니다. 그리고 일단은 뭐 저희가 워낙 높은 커런트를 사용을 하기 때문에 거기에 걸맞는 지금 뭐 배선들이나 시스템 설계가 다 완료가 되어 있기 때문에, 뭐 배선이 녹아든다든지 아니면은 납된 부위가 뭐 냉납이 난다든지 하는 부분들은 충분히 개선이 돼서 가장 고출력 제품답게 안정적인 성능을 꾸준히 끌어낼 수 있다라고 보시면 되고요. 가장 지금 저희가 공들여서 설계한 부분이 이제 열 관련해서 저희가 방열 관련해가지고 설계를 진행을 했었는데, 저희 슬랙 제품 같은 경우에는 프론트 컨트롤러하고 리어 컨트롤러가 프론트 블록, 리어 블록에 따로따로 배치가 일단 되고요. 프론트 블록 자체를 프론트 컨트롤러의 히트 싱크로 사용을 하고, 리어 블록 자체를 히트 싱크로 사용하기 때문에 아직까지 테스트 중에 열 이슈가 발생한 적은 없습니다. 지금 가장 고출력을 쓰고 있음에도. 그리고 스펙은 뭐 이 부분들은 이제 공개가 된 부분이기 때문에 어느 정도 돼 있는데, 탑 스피드 같은 경우에는 실제적으로 좀 보수적으로 저희가 지금 적어놨고요. 많이들 궁금해하시는 이제 슬랙 이온이라는 모델, 이 제품은 저희가 PM 규격에 맞게끔 지금 설계를 한 제품입니다.
디자인은 프론트 쪽하고 리어 쪽 스윙암까지는 그 코어하고 다 동일한 걸 쓰고요. 모터 같은 경우에는 코어보다는 좀 그 토크는 낮지만 RPM 자체는 실제로 비등한 모터를 사용을 하고 있고 60V 30A 그리고 해외향으로는 72V 30A 30A 배터리가 들어가는 기준으로 지금 바디를 설계를 해놔서 무게는 30kg 전후가 될 거로 지금 예상을 하고 있어요. 그래서 실제로 저희가 무게를 달아봤을 때 60V 30A짜리 제품이 30kg 언더에 맞춘다 그러면은 걔도 역시 PM 기체로 일단은 등록을 할 거고 그 60V 30A가 PM 기체에 들어가기가 조금 무게가 뭐 1kg 정도 오버가 된다 그러면 60V 20A 제품도 지금 저희가 준비를 하고 있습니다. 이 제품은 실제로 아마 일단은 슬랙 브랜드 자체에 이제 100kg 언더가 나오는 기체는 없어요. 다 100kg 오버가 될 거기 때문에 100kg를 얼마나 오버할 거냐. 근데 그 슬랙 코어하고는 모터가 다르기 때문에 뭐 출발 토크라든지 이런 부분들은 당연히 이온이 좀 더 그 부드럽습니다. 코어 같은 경우에는 그 출발 자체가 좀 무자비한 편인데 얘는 그나마 이제 그 공도에서 타거나 그 일반인들이 서킷이 아닌 그 공도에서 타실 때 좀 더 부드러운 세팅이 된다라고 보시면 되고 보석은 실제적으로 그 코어만큼의 보석을 나타낼 걸로 좀 기대를 하고 있습니다. 가격대는 지금 그 이온 같은 경우에는 저희가 그 200만 원 후반대에서 300만 원대 정도의 지금 그 가격이 형성될 것 같은데 얘 역시도 지금 여기서부터 여기까지 그 모노 프레임이 들어가는데 이 프레임 자체가 그 티타늄이에요. 그렇기 때문에 얘도 바디로만 따지면 코어보다도 코어랑 거의 비등한 수준의 지금 그 재료비가 들어가고 있는 모델이어서 단순히 배터리 용량만에서만 이제 그 단가가 조금씩 줄어드는 부분이라 이거는 지금 좀 가격을 그 대량으로 이제 저희가 그 수주를 받으면서 내리는 수밖에는 지금 없는 상황입니다. 이온 같은 경우에는 좀 많이 궁금하신 부분들이 있는데 저희가 공개를 오늘 좀 더 많은 이미지로 좀 공개를 해드리려고 했는데 저희가 지금 리어 쪽에 좀 그 수정이 들어가야 되는 부분이 있어서 많이 오픈은 안 했고요. 코어에 들어갈 수 있는 액세서리들은 실제로 저희가 뭐 LED 액세서리라든지 그런 부분들보다는 기능이나 퍼포먼스 관련한 액세서리들을 좀 준비를 했는데 실제로 디스플레이가 저희 쓰는 거에 이제 컬러 디스플레이를 적용을 할 수가 있고요. 여기서는 이제 속도 그리고 단수 그리고 그 파워 그 얼마나 커런트를 몇 와트를 쓰고 있느냐 정도를 드리는 그 LED 디스플레이를 적용을 할 수가 있고요. BMS 있고 충전기 있고 사운드 제너레이터 같은 경우에는 저희가 기체에 장착할 수 있는 지금 스피커 선정에 좀 애를 먹고 있어요. 지금 이렇게 우퍼가 달린 스피커 같은 경우에는 소리는 좋은데 기체에 달기가 조금 애매하고 완전히 납작한 스피커를 찾긴 찾았는데 걔는 이제 우퍼가 없다 보니까 조금 저음을 내는데 애로 사항이 있어서 실제로 그 옥스 단자가 있어서 그 별도의 이제 블루투스 스피커를 사용하시는 분들은 크게 상관이 없으실 텐데 스피커를 그 다셔야 된다 그러면은 지금 한 20W 정도 되는 스피커로 지금 선정을 하고 있습니다. 그리고 요게 저희 슬랙에 대한 부분이고요.